ޖަލްސާއަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވި. އަދި ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 10 ކައުންސިލަރުން. ދެން މިދިޔަ ހަފްތާގަ ބޭއްވުނު 96 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް. މިއަދު މިއޮތީ މައިގަނޑު ގޮތެއްގަ އެންމެ މައްސަލައެއް، އިދާރީ ގޮތުން ހުށަހެޅޭ މައްސަލައެއް، ބިޑް ކޮމިޓީން ހުސްވެފައިވާ މަގާމަށް ބޭފުޅަކު ހަމަޖެއްސުމާ ގުޅޭ މައްސަލައެއް. އާދެ، ސެކްރެޓަރީ ޖެނެރަލް ވެސް އާލާސްކަންފުޅާ އުޅުއްވާތީ، އެ ކަމާ ގުޅޭ މައުލޫމާތު ދެއްވާނީ ނަސީރު. އެހެންވީމަ، ހުށަހަޅުއްވާ ބޭފުޅާގެ ކުރު ތައާރަފެއް ދެއްވުން އެދެން. ދެން އެންމެ ފަހުން ހުންނެވި މި ކޮމިޓީން މި ވަކިވި ބޭފުޅަކީ ޝަޒްނާ އަޙްމަދު، އޭއެޗްޕީޕީގެ ޝަޒްނާ އަޙްމަދު، ކައުންސިލްގެ މަގާމުން ވަނީ ރިޒައިން ކުރައްވާފަ. އެހެންވީމަ ހުސްވި ސްލޮޓަށް މި ބޭފުޅަކު ހުށަހަޅާފަ މިއޮތީ. އާދެ، ނަސީރު. ޝުކުރިއްޔާ މޭޔަރ. މި ބިޑް ކޮމިޓީއަށް ހުސްވެފައިވާ މަގާމަށް މިހާރު ނޮމިނޭޓް ކޮށްފައިވާ ބޭފުޅަކީ ޢަބްދުއް ރަޝީދު އާދަމް، ފުލޫނިޔާ އަލިފް އަލިފް މާޅޮސް. މިވަގުތު ވަޒީފާ އަދާކުރަމުން ދަނީ މާލެ ސިޓީ ކައުންސިލްގެ ވައިޓަލް ރަޖިސްޓްރޭޝަން ސެކްޝަނުގަ. ދެން މިހާތަނަށް އަނެއް ކޮލިފިކޭޝަނަށް ބައްލަވާއިރުގަ ހަޔާ ޑިޕްލޮމާ އިން މެނޭޖްމަންޓް ހައްދަވާފަ ވަނީ. އަދި އަދާކުރައްވާފައިވާ ވަޒީފާތަކަށް ބަލާލާއިރުގަ މި އެބަހުރި ސީނިއާ އެޑްމިނިސްޓްރޭޓިވް އޮފިސާކަން އަލިފް އަލިފް މާޅޮސް އަދާކުރައްވާފަ. އަދި އޭގެ ފަހުން އަނެއް އިންޑިއާގެ މި ކޮންސިއުލޭޓްގެ ފަސްޓް ސެކްރެޓަރީ ކަމާއި، އަނެއް ލަންކާގަ ކަލްޗަރަލް ސެންޓަރ ހިންގުމަށް ހަވާލުވެފަ ހުންނެވި. އަދި އޭގެ ފަހުން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ހިންގުމަށް ހަވާލުވެފަ. ދެން ފުދޭވަރަކަށް އަނެއް މައުލޫމާތާ ތަޖުރިބާ ލިބިފައިވާ ބޭފުޅެއް، ބޭފުޅަކީ. އެހެންވީމަ، ގާބިލް ކަމުގެ ގޮތުން ރަނގަޅު ބޭފުޅެއް ކަމުގަ ދަންނަވާނެ. ޝުކުރިއްޔާ. މިހާރު ހުރި މަގާމަކީ މާލެ ސިޓީ ކައުންސިލްގެ އަނެއް MS1ގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރ ގްރޭޑް 1. ޝުކުރިއްޔާ. އެހެންވީމަ ޢަބްދުއް ރަޝީދު ދެއްތޯ؟ އާދެ، ޢަބްދުއް ރަޝީދު އާދަމް. އާދެ، ޢަބްދުއް ރަޝީދު އާދަމް މާ ބެހޭ ކުރު ތައާރަފެއް މި ހުށަހެޅިގެން ދިޔައީ. އެހެންވީމަ، ތަޖުރިބާއާ ތައުލީމް އެބަހުރި ހިންގުމުގެ ދާއިރާގަ. އެހެންވީމަ، ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް ވިދާޅުވުމަށް ފުރުސަތު ހުޅުވާލަން. މި ސެކްރެޓޭރިއޭޓުން އެ ހުށަހެޅި ނަމަށް އަޅުގަނޑު ތާއީދު. ނަން ހުށަހަޅަން ބިޑް ކޮމިޓީއަށް. މި ހުށަހަޅުއްވާފައި ނަމަށް އާދަމް ރަމީޒް އެ ފާސްކުރުމަށް އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު. އާދެ، އިތުރު ކޮމެންޓެއް ނެތުމާއެކީގަ އަޅުގަނޑު ހުށަހަޅާ ތާއީދު ލިބިފައިވާ ގޮތަށް ޢަބްދުއް ރަޝީދު ބިޑް ކޮމިޓީން ހުސްވެފައިވާ މަގާމަށް އައްޔަން ކުރުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުމަށް ދަންނަވަން. ތާއީދު. ތާއީދު. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވި. އެހެންވީމަ، ޢަބްދުއް ރަޝީދު ހަމަޖެއްސުމުގަ އޮންނަ އިޖުރާއަތްތައް ފުރިހަމަ ކުރެއްވުމަށް ފިނޭންސް މިނިސްޓްރީއަށް ހުށަހެޅުމަށް ދަންނަވަން. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި އިއްޔެގަ އަޅުގަނޑުމެން ކާށި ބެހުމުގެ މަސައްކަތް ފަށައިފި. ދެން އަޕްޑޭޓެއް ވެސް އޭގެ އެބައޮތް. އަޅުގަނޑުމެން ކުރީ ދުވަހު މިތަނުން ފާސްކުރިއިރުގަ އަޅުގަނޑުމެންނަށް ދެއްވާ ކަމަށް ވިދާޅުވެފަ އޮތީ 15,000 ކާށި. އެހެންނަމަވެސް މިހާރު ޑަބަލް ކުރައްވާފަ 30,000 ކާށި ހަވާލު ކުރައްވާފަ އެބަހުރި. ދެން އަޅުގަނޑުމެން ކުރިން ނިންމީ 5 ދުވަސް ވަންދެން ފަގީރުންގެ ލިސްޓަށް ކާށި ބެހުމަށް، ފަސް ކާށީގެ މަގުން އައިޑީ ކާޑަކަށް. ދެން އެގޮތުން ފެށިފަ ވަނީ. ދެން އަޅުގަނޑުގެ ޚިޔާލެއް ހަމަ ހުށަހަޅާލަން ގަސްތު ކުރަން މިކަމުގަ، ރޯދަމަސް ނިމުމު ކުރީގަ މީގެން ކާށި ދެން ރޯދަމަހާ އީދު ތެރެއަށް ދެން މީގެ ބޭނުން ކުރެވޭނެ ގޮތެއް މީހުންނަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް، ރަނގަޅު ކަމަކަށް ވާނެ. އެހެންވީމަ މި ފުރަތަމަ 5 ދުވަސް އެއްކޮށް ހަމައެކަނި ފަގީރުންގެ ލިސްޓަށް ހުސްކޮށްލާފަ ބޭއްވުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެންނަށް މި ހެދިދާނެ ގޮތެއް ކަމަށް ފެނޭ. ދެން ޚިޔާލެއް ހަމަ ގާތްގަނޑަކަށް 5000 ކާށި އެއީ ހަމަ ރިޒާވް ކޮށްފަ ބަހައްޓާނެ ހަމަ ފަގީރުންގެ ލިސްޓުގެ ހިމެނޭ ބޭފުޅަކު ވަޑައިގެންފިއްޔާ. އެކަމް ހަމަ ޕެރަލަލީ ހަމަ މި ފަސް ދުވަހު ތެރޭގަ ވެސް ހަމަ އާންމުންގެ ތެރެއިން ބަޔަކު ވެސް ވަޑައިގަތަސް ހަމަ ކާށި ހަވާލު ކުރަމުން ދާންވީއޭ. އޭރުންނޭ އަވަހަށް މީގެ ބޭނުން މީހުންނަށް ހިފޭނީ ދެއްތޯ. ދެން ދެވަނަ ޚިޔާލެއް ވެސް އެބަ އިނގޭތޯ. ދެވަނަ، މީގެ އިތުރަށް، މީގެ އިތުރު ކަމެއް. މި ދެނީ ފަސް ކާށި. ދެން އަޅުގަނޑުގެ ޚިޔާލަކީ މިހާރު އަދަދު ވެސް އިތުރުވެފައިވުމާއެކީގަ، އަދި ހަމަ ދެންމެ މި ދެންނެވި މަގްސަދު ހާސިލް ކުރުމުގަ އެއާއެކީގަ 10 ކާއްޓަށް، އޭގެ މާނައަކީ ދެ ކޮތަޅު. މިހާރު އޮންނާނެ ކޮތަޅު ކޮތަޅަށް އަޅާފަ. ހިފާލަން ވެސް ފަސޭހަވާނީ ފަސް ކާށި ކޮތަޅަކަށް ލީމަ. 10އެއް ލައިފިއްޔާ ބަރު ވެސް ވާނެ. އެހެންވީމަ 10 ކާށި މި ކޮންމެ މީހަކަށް ދޭ ގޮތަށް ބަދަލުކޮށްލަން ވެސް ފެނޭ. ދެން އެކަމަށް އެއީ ވެސް ހަމަ ޚިޔާލެއް. އެހެންވީމަ މި ދެ ކަންތަކާ ތިބޭފުޅުންގެ ޚިޔާލެއްކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ތި ވިދާޅުވާހެން މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ހަވާލުވި އަމާނާތް އަޅުގަނޑުމެންނަށް މީހުންނަށް ރައްދު ނުކުރެވިއްޖެއްޔާ މާ ދެރަ ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން ތި ވިދާޅުވާހެން ފަސް ދުވަސް މި ފަގީރުންގެ ލިސްޓުގެ ބަޔަކަށް އެ ބަހަން ތިބެގެން ފަހަރުގަ އެކަށީގެންވާ ވަރަށް އޭގެ ތަރުހީބު ނުލިބިވެސް ދާނެ. އަދި މި ފަގީރުންގެ ލިސްޓުގައި ކޮންމެ މީހަކީ ކާށި ބަލާ އާދެވޭނެ ހާލަތެއްގައި ވެސް ހުންނާނެ މީހެއް ވެސް ނޫން މޭޔަރ ތި ފާހަގަކުރައްވާހެން. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ފެނޭ 5000އަކަށް، 5000 ކާށި ތި ވިދާޅުވާ ގޮތަށް ފަގީރުންގެ ލިސްޓުގެ މީހުންނަށް ރިޒާވް ކޮށްފަ ދެން ހަމަ މާލޭގެ އަހުލުވެރިންނަށް، މާލޭގެ މި ދިރިއުޅޭ މީހުންނަށް ބަހާލުން އަވަހަށް އޭގެ ފައިދާއެއް މަންފާއެއް މީހަކަށް ކުރުން އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ. އެ ބެހުމުގަ ދެން މާ ކޮމްޕްލިކޭޓް ކޮށްގެން އަޅުގަނޑުމެން ލަސްކުރުމަކީ ބޭނުންތެރި ކަމެއް ކަމަކަށް ނުފެނޭ. ތި ވިދާޅުވި ވާހަކައަށް ތާއީދު ކުރެވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޒަމީރު. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މިހާރު ހަމަ ވަގުތުން ވަކި ފަގީރުންނަށް ނުބަހައްޓާ ހަމަ އެއްކޮށް ބަހާލަން ވީއޭ. އެއީ މިހާރު ވަގުތެއް ނެތް، މި އެންމެ ފަހު 10ގެ ދެވަނަ ދުވަސް މި. އެހެންވެ ދެން ވަގުތެއް ނެތް، އެއްވެސް މީހަކު މިހާރު ނުލިބުނު އެއްޗެއް ދެން ފަހުން ބޭނުމެއް ނުވާނެ. އެހެންވެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވަގުތުން ހަމަ ހުރިހާ އެންމެންނަށް އަންނަ މީހަކަށް އެއްޗިހި ބަހާލާ ހުސްކޮށްލުން. އަނެއް ކާއްޓަކީ ބެހެއްޓީމަ ހަލާކުވާ އެއްޗެއް، އޭގެ ބޭނުމެއް ނުކުރެވޭނެ. އެހެންވެ ވަގުތު އޮއްވަ ވަގުތެއް ނެތް ހަމަ އެއްކޮށް އޭތި ޑިސްޓްރިބިއުޓް ކޮށްލަން އަޅުގަނޑުގެ ހިޔާލަކީ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ދެންނެވި އަދަދާ މެދުގަ އެބައޮތްތޯ އެއްވެސް ހިޔާލެއް؟ 10 ކާއްޓަށް ބަދަލުކުރުން. އާދެ، ޒަމީރު. އާދެ، މި މޭޔަރގެ ހިޔާލުފުޅަށް ސައިފް އެ ހުށަހެޅި ގޮތަށް އަދި އަނެއް 10 ކާށިން ބަހަން އަޅުގަނޑު ތާއީދު. އެހެން ވަކި ވޯޓަކަށް އިތުރަށް ނުގޮސް، ހަމަ އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ބަދަލުކޮށްލަން ހަމަ މިއަދުން މިހާރުން ފެށިގެން. އަދި އިއުތިރާޒެއް، އޮންލައިންކޮށް ތިބޭ ބޭފުޅުންގެ އެބައޮތްތޯ އެއްވެސް އިއުތިރާޒެއް މިކަމުގަ؟ ހަމަ ކުރިއަށް ދިޔުމުގެ މައްސަލަ ނެތް ދެއްތޯ؟ އަދި އިއުތިރާޒެއް ކަމަކަށް ނުފެނޭ. މިހާރުން ފެށިގެން ހަމަ ކާށި ބެހުމު ކަންތައް ބަދަލުކޮށްލާ އަދި އަޅުގަނޑުމެން ކުރި އިއުލާނު އެމެންޑު ކޮށްލައްވާފަ، މި އާންމު ހިދުމަތްތަކާ ބެހޭ ބައިން ކުރެއްވި އިއުލާނަށް ބަދަލެއް ގެންނަވާފަ، އިއުލާނެއް ވެސް އާ އިއުލާނެއް ވެސް ކުރައްވާނެ. އިނގޭތޯ؟ ދެން ހަމަ މީޑިއާ ޔުނިޓުން ވެސް ހަމަ އެ ބަދަލާ އެއްކޮށް އާންމު އެވެއާ ކުރުމު ކަންތައް ވެސް ހަމަ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އެގޮތަށް ބަދަލުކޮށްލައިގެން ކުރިއަށް ގެންދާނެ. ދެން އިތުރު ކަމެއް މިވަގުތަކު ނެތް. އެހެންވީމަ މި ހިސާބުން ބައްދަލުވުން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.